11살의 소녀는 신이 내린 목소리로 전세계에서 극찬을 받으며 1년 호텔 비용만 54억을 내는 엄청난 재력을 가지게 됩니다. 과연 이 소녀는 누구일까요? 바로 세계 최정상 3대 소프라노 조수미입니다. 어렸을 적 그를 배우기 전부터 피아노부터 쳤을 정도로 음악 신동이었는데요. 4살 때부터 피아노를 배웠고 방에서 8시간을 채워야 나올 수 있을 정도로 그의 부모님도 조수미에게 열정이 가득했다고 하네요. 선화예술중학교 고등학교를 나오면서 서울음대 성악과를 거치며 이탈리아 로마사타 체칠리아 국립대학교까지 한탄대로로 조수미는 크게 성공합니다. 또한 조수미는 한 예능 프로에 나와서 365일 중 365일을 전세계 호텔 스위트룸에서 생활한다고 말했는데요. 하루 숙박비가 무려 1,500만 원이라고 하네요. 그리고 조수미의 재산이 무려 2천억 원이라고 추정된다고 합니다. 역시 세계 클래식에서 상위 1%의 위험이란 엄청납니다. 앞으로도 좋은 공연 부탁드릴게요.